知咯，朋友家。啊，搬到無做生妹哦。啊，爭滴滴咯。師傅，師傅。啊，爭滴滴咯。Coba快有九五，朋友家。啊，快有96啊，係。啊，搬到做生妹了，朋友家。啊，朋友吼。搬到變生妹了啊。Selamat malam, selamat malam. Saya sejuk. Kasih panjang kali ni, kawan. Panjang kali ni,看就新年菜無？啊。看就新年菜無，朋友啊。啊。看就新年菜無，朋友。豆腐，香港个啊，香港菜。豆腐真真來啊，你知。Selamat malam, Aka kembali. 啊，走香港个，香港个。啊，朋友家走香港个啊。啊，滿肚搭搭个朋友。食个，食个，食个。哎呀，啊，地方太地方，地方，地方。分哦，分分分分來食个，堅果跟食个。分分分來啊，廚房菜啊，哈。啊。這個香港个哈。本身特別大吼，啊，辣个非常一點啊。新加坡个，就分我95塊96啊。無機會來做倫敦嘛。啊，你有一隻切咯，朋友講，得一隻切，得一隻切咯。得一隻切咯啦，啊，切啊，朋友可能啊。得一隻切咯，啊，看真真啊，切啊，啊，有準準來啊。做明明做明明來啊，吼，明明明明啊。啊，最重要咯，啊，一年三廿四咯，吼，從大一隻月頭到初一咯，過年，啊，年度帶哦，62月初一咯，差不多，你照顧哦，照顧啊，翹翹顧顧恁樣，啊，照顧𠊎咯，欸，買死，七買死，70啊，70啊，這個好大个，明白？40個，師傅，707，啊，70又得七了啊。啊，照顧哦。你就打哦。看哦，有咧，香港大陸个看40個，707个嘛，又打中招。707嘛，空一隻了，香港个哈。欸，7078啊啦，啊，朋友講啊，啊，7078个啊，啊，7078，係咩啊？啊，7078啊，啊，做準準做準準个吼，70甲78啊，啊，係準準，新杯得落地，新杯做準準吼。啊，新杯得落地，就新杯做準準咯。啊，新杯也搞啊。啊，新杯真，新杯先搞啊。啊，這開，啊，這都破啊，啊，新杯做準準，7078啊，牛雷公開始三千高手台上頭跟，有天人毋好用心來啊。啊，𠊎拜萬分感謝你。7078个時吼，7078呀，啊，朋友講，7078个時咧，啊，你都未寫去咯，啊，先生到新加坡爭一點啊，新加坡菜都爭一點，朋友。新加坡菜咧，爭一點，還幹嘛人就用啊，該幹嘛人就好个幹嘛人，還買个好个啊。啊，愛買个好好个幹嘛人？360个還有機會。爭一點啊！首先開新加坡你開買無？開99啊！啊，你看我發出去啊，1195哈，開96啊，爭一點點啊，大家。新杯做正面，新杯就落去，新杯做正面。啊，師傅打給我，啊，工作天龍啊，啊，還有坐上的心啊，𠊎乜有過上的新人才，啊，係吧？有講，幹嘛人就用啊，裡面sponsor上是幹嘛人呢？好个幹嘛人，買个好个。啊，sponsor上是幹嘛人呢？沒有空過人。Tadi SKP ngai kena, soalnya ngai nggak pandang 94 sama 92. 你幾時說？馬高apa啦？馬高都kayaknya sa cinta kaya. Tampalak，今日行情靚無？今日个行情無麼靚啊。頭擺頭尾个朋友講，頭1點的，漲滴滴啦，漲滴滴啦。你就到一个六合彩啊，六合彩做拜一無，拜二、拜四、拜六个可能就，有六合彩啊。有六合彩都少空到49个，一到49號，都自殺个。有香港六合彩，六合彩係出啊，到時，係到檔啊。你幹嘛人，你聽幹嘛人咯？買个好个啦，該古書，該買个，該本啊，幹嘛人本啊？從來叫隻 langsung 有意思咧，你聽，你毋買，你就喊啊，你講其實𠊎用較好个，用人家殺股樣个。搞到強，哎，該真係無買頭啊，朋友，真正講就是該真係無買頭啊。這日行情靚無？有無行啊？叫我通到，絕對認錯。𠊎感覺佢樣就認錯。從該幾點鐘个時，寫啥寫啊，朋友啊。差毋多香港時開啊，11點、12點啊，11點開啊。從3點鐘啊，點四點到。7078呀，7078。免个ngaruh。因為到佢皮筋較嚴重，幹嘛人啊？尿加包幹嘛人，本其實無搞。來談談人啊。佢皮筋嚴重，幹嘛人，一個咯，你比較累嘛，好吧？你把它便宜啊。Tampalak sudah datang gila了，咩datang gila。尋新年菜，𠊎頭路做毋到，無買醬，買包新年菜咯，買包新年菜咯。你笑對門啊？人照顧毋到，無天照顧自家哦，係無啦？上天有暗中庇佑自家先啦。有幫助庇佑自家先啦。會放臨時个樣啊，會放有臨時。係啊，有精神啊，係啊。Ngomong kita tetap lagi lah ya lah, tetap lah ya lah, tetap lah ya lah. Itu有7078啊，kawan啊，空啊，空多多香港个啊，哎呀。Sponsor香个，伊咪講該啲sponsor个名，人哋講該啲个。Inbox ya. Ya, nah, tanpa palak, lalu kayaknya jauh ai. Nah, 7078愛買啊。你無買有走哦，paling yang 0708啊，7078啊，078。7007啊，8008啊，無買該東西，無買有走啦。空多多恁呢看到啊。師傅打叫啊，朋友啊。無師傅打叫，會有來真啊。Jajan ai kapa神通啊，講apa pandai用到你自家打你啊，搞嘛神通了，搞無搞哈？你會个用當个呀？啊，這去年舊年神通啊，你啊。哇，該又搞，關照該用神通了，走哩走該了，走到麼个啊？搞，麼个無搞啊？呀，搞你神通，該搞啊，搞你100萬。麼个你搞啊，種種你搞啊，這麼大你去分幾多啊？現在分幾分幾多？我幫他。哎，兩年去講真是，我該叫先做，你幫他講講講。啊，你用手啊，你用塊白啊，變啊，你拿去接手啊。對啊，我，你空頭我上去到，啊，你空啊，你有我對付你。哦，𠊎神通，𠊎个人有背哦。𠊎等陣哪𠊎神通。就好似做呢做該啦。講到麼个啊？剛剛神通个，一路去。Coba sampai dapat. Coba sampai dapat, ini puja lagi dapat, tetap dapat lah kawan. Ini puja gitu ya, kita tahu itu ya. Ini kong coba sampai dapat ai, juga. Ini puja gitu ya. Kita bantu tu ya. Chúng ta một dàn to nó tăng thêm từ đi thì á. Ta, mười một dịch lép xí mó lo à. Dịch lép xí mó lo tụ chín trong ca. Tụ tăng thêm từ đi thì. Bé pensiun, pensiun à. Kia chỉ nó bên như bác pensiun, pensiun. Rồi chắc đi bốn may. Đã giao rồi. 一95塊96啥時間買變，你中个啊，啊，你還都7078，香港个啊，新加坡過了，還沒講个阿媽搬到香港。呀。相信咩來，相信咩，國泰，國泰，你相信攏係這個，這個無別人个咧，啊，國人个相信啊，啊，對啊，啊，你無國泰人个相信吼，你相信咩來，你相信無吧？個人信用咧，kawan啊，你相信乜來啊，毋相信都毋好。係用鐳點个啊，kawan，燒鐳係燒鐳个，鐳變了，啊，用佢出案啊，無鐳去，啊，會有出案个，朋友家，啊。對啊。你把到，把開用幾久點嘛，你知啊？啊，你就對啊。愛信乜來，毋信乜毋好啊。你看，國產人个nasib juga。你nasib對乜對，毋對毋對啊。Ya lah, kopi中等啊，kawan啊，kopi啊，kopi了啦，看到啦，看到無？你把那kopi給它別的買來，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 研究了。你把那kopi啦，給它別的買東西，啊，什麼給它別的kopi，研究看，講對賣啊。啊。紅个黏黏嘛，就皮毋乾燥會皮無用个啦。呀，啊，無毋平个幹嘛人呢，變就乾啦。有意思个，講較無意思个平，無个意思个變就。無个意思个啦，人是麼个意思个賣啦，啊，較都緊張去啊，較好个幹嘛人，像這便宜个，買个緊張好个啦，都去啊。來來來來來。Bukan你無打真死人，先生你講嘛，殺你，你講毋敢，真真。先生你咪講你無打真死啊，𠊎無教你做，你講，你講毋敢了，啥都有打你啊。真真上你你是黑啊，啊？唉。哦，先生講佢無寫真死个，你還去講別啥都有打你真真。707啊，朋友。愛買佢啊啦，愛買佢，愛買佢咩吼？啊，paling你買到又對落來對去，對有兩條七的，七七啊，7078、7007、8778啊啦。暫時你毋知个，啊，自家看自家才去用哦。燒个本機朋友啊，毋按道理，操作操一了啊。燒燒个食本機啊，啊，人妹哦，朋友啊。無見到，啊，佢鎖係，無見到，佢鎖同係根本你知啦，無見到啦，無做人啦，無見到，啊，用个CKK呢，啊，無見到，用个四貓呢，因為你會買買七七，對佢七七啊。啊，你咪種个東西種七七个，買買買个變難啊。啊，是吧？也个七七个，你不用哎呀，種个七七个，東西啊，啊，兩門難差，朋友家，啊，兩百海。啊。啊，這邊難拆啊。啊，你驚佢偷東西啊。啊，paling 10隻啦，10隻四隻啦，哎呀，7007、7887、77，無啊，五隻。啊，四隻、三隻、五隻、六隻、七隻。八隻四隻，啊。哎，打2萬就賣200千，恁樣个，哎，打1萬就賣100個千，啊。托個人咩吼，啊，毋係就能燒啊。啊。人講你到紅龍，紅龍還來斷，啊，恁多人敢做。這紅龍一鋪辦毋準个，一鋪辦5000。啊，100鋪條辦，啊，你背個幾百千个暗水，無愛通佢開。啊，8008啊， bolak-balik啊。8008个門牌个kawan。啊，Tampalak門牌个。啊，8008个門牌啊。係啊。𠊎擔待收仙丹啊，朋友。收仙丹啊，好抽啲啦。𠊎擔待收個啊，垃圾啊。到坐這收一下，過強，噴抹，哦，倒抹頭水。啊，收箱，收箱，哎呀。別看到喂，把人講嘛，朋友講，人家講樣好啊。你去望下佢啊，見到，你來弄到骨頭，你有東西貴啊。你看到啊，鋪了面啊，一鋪。你後面鋪啊，你什麼个鋪啊？你什麼个鋪？身體鋪，本鋪。啊，有。你本事啊，你啊，啊，買个哪塊啊？對不對？你買來啊，你加零加零，你行人人你都買菜。你記得記得啦，啊。你要喊加零加零三千八兩，你無都買。該樣哎，看你會判過都買菜去，會該抽啊抽。啊。哦。哦，朋友啊，係佢做麼个樣，恁樣加零加零，點點樣啊，樣樣樣。這個別人講樣哪裡弄哪裡弄弄清。佢別人講空啊咯。哦，空啊，這樣講啊，還人人人咯。來來來來。準了，今晡日煞佢啦。你都先煞啦，𠊎Tampalak還前時按白个鐳，𠊎毋敢煞个啦。啊，所以都煞到了，坐坐你分行為叫打電話來。Tapi佢這個keamanan呢，買有个緊張啊，無買个武裝个哦，買个緊張keamanan無个呢，無買有參天人，參人个恁少，jadi毋夠嚴啊啦。啊，7078个時啊，啊，818个啊。啊，7078个啊。啊。使使。啊，7078，8008啊，你講个，𠊎門牌啊。啊，7078呀。空啊个，空啊个，空个，有。變到，無會變到。食空食擺啊，所轉轉來變就該啦。簽落去多向路八了，等佢開啊，講咯，這樣。簽了紅路八對。無佢開出來啊，朋友。該暗香講个老生意，我啥時啊，佢無佢開一兩時个。簽了紅路八對啦，朋友講咧。恁多恁款毋會知呢，朋友講。反正啊，分恁知道，哦，恁樣你分恁講無用个啦，這講無用啊。剛剛你轉找啲乜菜呀？我這去啊。啊？該啥个，大陸个啊，咩名啊？阿玲姐啊。玲姐你啊，中山路个啊。那就後生開。相信你來，毋相信無啊，圖愛有記性記性。哎喲，𠊎又毋閒咯，圖，淡薄仔袂煩呢。𠊎真正愛袂煩个圖吼。𠊎真正有人到圖，你係本人係三角中淡薄仔，你有八成九人啊，係本人無定个無變。哦，你而家地方係本人啊，淡薄有人到，係三角中啊，還係有八成九人。日本人个古晉馬來西亞，𠊎都無把握。因為知啊，淡薄仔半斤日本衝過頭。恁煩哦，𠊎半斤啊，𠊎甲人煩到你講哎，你了煩到有陽光啊，淡薄仔煩到有家庭，你記得記得，有辦法錢个，有細胞个啊。Masuk 1 Mei sama 7 lah. Masukin satu, apa ya? Anu na piak kaki ya, 778 kan. 7078 eh. Anu, ta lai sia chai chi li ha. 平時都無法度，朋友家前邊無開修个，邊邊去維修。Bolpen mai, dan jadi kalau papa bolpen aja. Bolpen papa mana ya? Bolpen apa ya? 7078啦，也个一點來。係啦，係樣無？意思樣無？有个。啊。7078啊，朋友太太，應該用按得到。7078啊，啊，OK，準準啷啷來哦，朋友啊。我是應要，𠊎硬講佢出來咯。講出𠊎去問這個香港个力量，𠊎春春巴掌个老人个，買个一找到个那個送出來那個價格个，買个價格个這個香港个師傅个價格老唔少个。𠊎春春巴掌个，你無出个老唔係个。啊，恁多苦苦日呢，過年呢，有叫呢，啊，老人个，春風巴掌啊，老人家恁多个，這個。我哋做一塊人啊，做一點硬硬硬煞啦，搞个個落來啦，搞个乒乓球了个啦，搞硬硬硬。哦，米粉佢啊，米粉佢。該天必會有人，樣啊。該spidol，該世界spidol有水啊。你來。有那個他左邊哎，那spidol無就嘛，筆無就天筆。哎呀。無。 無乜錯錢。 無乜錯錢，咩咩哦，本來个咪抹到很有个。啊，無乜錯，本來个咪抹到啊，很有。啊，攏抹錯，本來个抹錯啦，有个咪抹到啦，本來个好啦。啊，恁快哦，食了新民錢你話到恁快啊。啊，殺了新民錢新民快啊，就薄去準準薄去啷啷啊哈。鹽汁咯，細細咯，分我救，分我救5塊9了哦。你做就做到準準來哦，莫做毋準哦，莫慢到啊。莫會慢到，我去做準準來啊。看到三包煙都有錢用無？我用錢用沒有啊？搞完，錢頭路無啊？我變無，我用錢用啊。Moga malam ini bisa tembus. Ah, moga malam ini bisa tembus ya. Enak. Ya. Nga kama, nga kama nyen nga miyu. Nga kama nyen nga miyu mai ko ko ya. Ko yung ka, Peter da. 好。來來來來來來來，再來幾分鐘啊，無要醃蘿蔔買買，無買感情是買再來，啊，無像个醃蘿蔔買買樣个，你這這來吧。啊，七公七八啊，你啊，抹拖把樣个啦，無分佢抹到，朋友，無分佢抹到。啊，有七公七八啊，你啊，你烏鴉啊，香港，香港啊，香港啊。Tampalak，新杯哩，新杯哦，看到吧？啊，新杯哩，新杯哦，新杯哩哦。啊，初初時陣初一咯，但係明日咯。啊，初標係啦，無分抹到啦，抹到啊，抹到條个啦，你看啊。啊，我就無見到樣，買好料，真係無見到樣个。這種，你看，真係，你講等下路牌啊。你講這啥个？你講這，還有猜疑無？你講這，還有講，還有答無？答你朋友講，答爸爸是，答爸爸是了。每個有講啊，無分人support，就真係無講來啊，難把，難殺出个。啊。啊，該有講淡薄，無分人support，啊。啊，過去，這個紅龍是因為啲紅龍萬衝啊，紅龍啊。一鋪15000嘛，100鋪600，15鋪个。你看明啊？啊，你無你，無你啥無，求財求到了先啊。細聲跳一啲啦，朋友啊。跳一啲啦。啲啲啦，就係啦，啲啲啦。係有澳，到澳門啥都曉，啊，都曉，曉對啊。較暗个，較暗个，差毋多到啊，愛寫到做食食。有恁樣紅酒哦，朋友啊。𠊎係等佢開啊，差毋多7公7八啊。用恁樣酒啊。用恁樣紅酒哦，朋友。就講咁樣啊。又放橄欖油放落去啊。放隻橄欖油呢。紅炎炎个朋友啊。看橄欖油呢，紅炎炎个朋友。驚佢抹到了啊，抹到啊，驚佢抹到了。你分明啊，別抹到佢。莫分走啊。你分走啊，該搵一個香港个，該香港大个啦。該人呢，用人硬硬啊，開始，無時毋曉，這個。第三，面對這樣就會跌咯，師傅。拜託。Gara-gara laku kancing siku jadi banyak orang. Ini banyak, nanti kononnya kan yang kok kayak TikTok, Facebook apa, di cikin ya, yang kayak 你也現在講的，還有說是个澳門都做到這種嘎啦嘎啦，人把電視都拿點點東西鳥啊。啊，該下部電視部，結果點點嘛，啊，本來點點嘛，啊，我講，人把電視啊，都無出到講啦，電視，你把空你把自己會，啊，我把包開出來，包買一張啥，當路卡寫，當啥，當啥嘛，該。啊，這樣个咯。你就這樣，你如果包開一張啥，做張啥，啥，這樣，你都沒出來。Mudah ini hau tu lah, aja kan yang tu ini penyu ka lah kita kita dah. Mudah ini lah. Mudah lah. Hei, yang tu ini mudah lah. Mudah si bung bang mungkin tahu tu ya, mungkin tu di pas yang dia ke bau itu ya. Di pas si di pas nang pas itu ya. 幫你小孩，你把它洗下去。圖，你來看。嘿嘿。該圖點點嘛，我袂看白了，圖。救人到啊，你古井啊，你買箱啊，你有救人。𠊎朋友講無辦法啊，𠊎尋𠊎朋友講啊，朋友講無辦法別人啊，係你在古井啊，近近哩，還會救到你吼。你別人啊，免救。你又講古井，tapi你打開，你alamat對天對地毋到啊。你無古井个鄉啊，就無出去啊，免救，救毋到啊，無辦法啊。啊，你古井轉來了啊，無鐳啊，你該該啊，古早古代我早都明白你了啊。嘿，我在古井啊，時間又明白，朋友个帶你轉咯，帶你上車位置咯，啊，還有个辦法救你啊，救你个jalan keluar，看有頂多落架死啊，哎喲，你都古井做事情，馬來西亞做事都無無清清楚楚个位置，你真正古井哦。伊也標對到對到中指有影咯，啊。面中指哦，看你出門个人啥工呀，馬來西亞个人啥工呀，第一心想變好，第二莫當對對電視機，呀，幫幫對對電視機，這做家會，看你毋會分，買都分罵，像這樣。你咩有圖啊？講兩百年了，較耐哦啊。耐是該个步驟你口手啊，𠊎手𠊎轉都轉啊，轉毋少，該有啥講嘛，該無很多。唉，𠊎咧可能捌，今日捌錯个朋友較驚捌到啊。好啦，啊，自家驚捌到啦。用捌錯个，捌錯。啊，講捌錯慣了了。所以捌錯个，驚捌到了，7078啦。啊，這下就到了，香港牌了，7078呀。啊，7078啦。尋日香68个呢，尋日香68个。無辦法个師傅，無像細聲跳一啲咯，就壓我再講，啊。幹嘛人毋夠牛啊，這，毋夠強幹嘛人啊？你用慣較好幹嘛人，係講支持你啊，用好幹嘛人，哎，無朋友，無買跳啊。買較香買入去啊，點鐘來。人家香了，每點鐘看啊。啊，殺錯多，這个人才沒有。啊，我是古早古啊，雷公太子三千高度台上羅根公民生是有天元，烏眉將軍、九馬將軍，我出現是，啊，老古啊，啊。坐坐坐住咯，清晰啲哦。當切切啦，當切切啦，當切切啦。啊，你鬆得鬆掉切个，你會買又買落去切个咯。啊，𠊎買又買去啊。啊，啥對咯，這個沒有，我原來打地咯，美國就乒乒乓乓不開。啊，開門炮咯，咯門啊。啊，本身無關係啊，這樣。你每天三廿四，咱全部也沒報了，我師傅打給我。啊，年三廿四了，啊，難見對師傅，全片面開啊，沒報你打給我吼。年三廿四了，全片面中的啊，沒報你師傅認識了，現在這位打哦。啊，有5塊九六啊，啊，就跌跌咯。你把放哪呀？你哎，有跌甲放哦，有跌甲放哦。Kawan kopi tu nan mai lah, ya. Kopi siat, kopi siat. Es kopi, es kopi. Dulu, kawan. 師傅沙布kopi呢，都沙灣kopi个siat个，師傅甜个。啊，食kopi siat啊。坐坐四坐一啊，坐坐个手啊，想手強強个，坐一下下，手強手強个吼，心思思想來啊。你係國產人相信咯，朋友啊。啊，好，你看，紅白白啊，這個暗暗，這個看毋到呀。啊，𠊎也堵著無紅機，朋友啊。𠊎也無放糖啊，堵著。啊，這個暗暗，這個看毋到呀。你相信無來，毋相信毋好啊。啊，故里𠊎還講這句話，𠊎係無講壞人个哦。你就相信，你無來啊，根本無錯人个，但巴拉都會隨時。𠊎係無變無用手，𠊎會大人，𠊎大罵𠊎哦。啊，變啊無用手，你會有啥大罵，會死啊，來七空七八啊。Saya ada anak sikit, alhamdulillah. Anu, lah tua kamanyan misi ya. Mai个好啊，个好个，好个啊。个本啊，買个本啊。買一包个biasa無意思个，佢買个本啊，个本過貴，个年中kamanyan本真當貴，撇撇點無老趁錢个。你買老趁錢啊，个意思咧，啊這個，啊講佢个一度咧。該都係个意思了，恁樣个意思，敢有意思个，該kemarin了咪，今仔摎陳英啊，比完全陳英妹啊，毋係嚴重kemarin妹啊，係嚴重kemarin妹，kawan，家鄉啊，鄉啊。這邊了，大吉來過了，是無麼个。該麼陳英過多啊，毋係kemarin啊，有kemarin滴滴樣啦。有kemarin滴滴个kemarin毋會多，係講自家分自家哩，向自家點買啊，當買个分kemarin分過哩，買个了無意思个，啊，燒到自家買落去，加嚴重點，啊，自家會買麼个東西啊，个力過限啊，好啊。个public也過限啊，你，食鋪啊，食麼个啊，過限啊。你食鋪食麼个啦，啊，過限。Buka 78, memang sih buka 78. 擺恁早開，吂錢吂地開了。係麼个菜開啊，你恁樣愛。Kapan有70、78又講78，當然認識。比𠊎个大咧，比𠊎个好年歲啊，𠊎在香港又講buka 78。燒較濟，你也知，你就講平嘛燒啊。𠊎朝晨燒平个時，晚飯包𠊎燒啊。Biasa个，無食無个，𠊎係哩苦啊。Pasti無聊啊。啊，無聊啊，pasti無聊。但過出去食飯啊，出去食飯啊，毋係佢講語，講語樣恁笨啊。啊，像細兜講啊，恁難聽哦。啊，屋下裡聊緊無故事，家己無人家講自家。係買米鐳都無打，記得記得，當少會咧。係講還買米鐳，坐做買梅精鹽菜酒个，係買米鐳都無寫真實，係會該原因个啊。啊，記得記得，你講叫啥子，Tampalak交代咧，係講買米鐳咧都無寫真實啊。係買米鐳啊，都無寫真實，你坐做買米，買Indomie咧，賰來做。啊，記得記得啦，你係米白布種啊，分人改變咯。啊，你記得記得啦，係買米鐳啦，買米鐳都毋想賭繳啊，無拿賭繳啊，你會買米嘛？啊，還想坐做飯，無洗無洗，無去咧。啊，係買米鐳啦。假使都被你个原因，个你原因啊，買米鐳都無賭繳啊。你咧買米鐳數毋得無賭樣啦。買忒對了啦，無那個，買米買忒啦。啊？係啊？啊，自家講公平話啊。你相信無啦，毋相信無好。啊？你kan，你想擺還無別人呢。你相信無啦，你相信無好啊？當然，你國際人相，國際人信東西。你無別人呢啊？啊，你係毋會講，你本來啥搭搭來啊，毋愛了嘛？佢入啊，佢kawin啊，無啊，lama-lama咧。佢兜sawar分𠊎，sawar分𠊎，佢入分𠊎哦，佢包時候佢毋知蠻多吼。啊，分咩啊？分你講，lama-lama你無問佢入去幾多拿來啊？啊？你Facebook無佢入幾多拿來，毋知道啊？啊？Lah, gue masih 100 beli sayur punya besok boleh pasang mo? 你就驚lagu-lagu都無。係買菜鐳買米鐳無多，啊，你本細個食，細個袂食過去，哦，有叫東西無包裝。哈？𠊎咧係未交拜年个嘛，朋友講。𠊎無交拜年，但係都叫東西無包裝。啊，你就還，就相信未寫，毋相信無。國產人个菜市吼，國內親戚朋友們，自家廣東出个吧吼。啊，廣東出个無講啊，有幫一哦，你个廣東出个吧呀，啊，你多呀。小買還買米鐳都無多。啊？啊，像𠊎淡薄仔，像𠊎，像淡薄仔，像當買米鐳个，𠊎毋敢賭啊，𠊎敢想愛買米鐳啊，𠊎毋敢啊，啊，你分明啊。𠊎敢無講拜年就講，𠊎有想愛單儕買米鐳个嘛，無賭樣啊，搞完吼。𠊎敢無講拜年啊，朋友講，啊，你啊，自家講緊，講拜apa adanya，啊，你就有707、8呀，雙條七呀，朋友呀。啊，自家講拜敢無該樣人个啊。啊，你相信你未來啊，啊，毋相信都毋好。啊，啊，你都有面啊咧，啊，人把反正真是啊，tapi kita啦。啊，兄弟做你買來个，會甲你要買好个，兄弟是不是嚴重个？啊。Kalau Tampalak aja dah sponsor dan mai kawan lah, yang lah. Ya, ngomong kita, ini tetap jauh ni ya. Oh, 𠊎毋曉，𠊎無收，𠊎無收，𠊎無做這个吼，𠊎只有教kawan，Tampalak無做這行个，無做這行个，無人無接，你兜渣渣講个，一擺千Kalimantan个時候，真真个用哦，收了也袂得有啊。那，打開下背單啊，堵堵有找朋友講。啊。啊，自家還想做，想做做買米鐳咧，朋友家都無那寫，還想做做飯包子，愛食个咧，都無打，啊，都買起來啊。啊，該驚怕你都無做到講个，佢做个該樣咁樣个買，做啊朋友家，啊，你都無交拜年个話，你就愛打就打，啊，你就毋會驚，毋會lagu-lagu，yakin都毋怕，毋yakin都毋怕。剛剛被變烏種樹啊，分人無理啊，把烏種咧。你是咪講包錯个朋友家哈？啊，這個看毋到東西啊哈。啊無，你無，啊無，祈求那個，上帝娘娘个耳空啊啦。啊，那玉皇上帝娘娘个啊，上天个阿姆个耳空吼。啊，那是上天阿姆个耳空呢。啊，這樣啊，你做聖杯聖教吼。啊，聖杯跌落地，聖杯做真面，朋友啦。啊，你分啦。該就依靠這個上帝阿姆个耳空來，該用啊呢，啊，大家來做真面啊，啊，聖杯跌落地，聖杯做真面咯，啊，自家無下來買啊，朋友，你曉得啊？啊，你是無電，話上天阿姆照顧自家話，啊，聖杯做落地啦，聖杯做真面啊，啊，上天阿姆照顧啦，啊，這是無自家暫時苦到阿姆家身面前个用啊，用啊，變做較，哎，分明啊，啊，你分明啊，啊，來。真个得你心背哦，朋友。無得人到客家走啊你哦。你又講又笑啊，你自家Tampalak講不是apa adanya，毋係講會包錯包開咧，包錯包開，100隻死打走去，100隻人看啊，𠊎分100隻死包人家錯呀。啊，錯啊，該係講100隻人來，Tampalak師傅出賣个，一隻隻个那分，分一種死，jadi100隻人來，𠊎分8隻，包你兜儕錯个。Jadi kan bae ang melek ah. Ya. 朋友，看哪看呢啊？安全點位無來過了，因為ya WiFi jelek啦，沒WiFi kuota kan呢啦，kuota就啊WiFi毋強，就會斷啊，WiFi話上毋得啦。如果是